Jose from IUB Institute of Business Timor-Leste. Nice to meet you. 자, 저희 지금 세상이 많이 변화가 있고요. What do you think power change the world? Oh, okay. I would say education is one of the biggest power that can change the world. You need to change the people before you change the world. So you need to educate the people. That's the education. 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 오늘 이제 우리 컨퍼런스 자체도 글로벌 에듀케이션에 논의하고 있는데 우리가 세상을 변화시키는 데는 에듀케이션이 가장 중요하다라는 말씀을 주시고요. First you introduce yourself? 한국말로 아니면 한국말. 오, 한국말로 네, 네. 안녕하세요. 저는 에바라고 합니다. 인도네시아 대학교에서 근무하고 있고 한국어 한국문학 가르치고 있습니다. 네, 반갑습니다. 교수님께서 생각하시는 세상을 변화시키는 힘 무엇이라고 생각하세요? 저는 교육과 마음이라고 생각해요. 예. 왜냐하면 마음은 있어야 되고 뭐 마음에 있는 그런 동기가 있다면 교육 받을 때도 뭐 좋은 방향으로 변화시킬 수 있다고 생각하고 있습니다. 우리 교육자다우신 각 대학에서 한국어과를 되시고 수업 분야에서 이제 하고 계신데요. 월드 커넥터로서 세상의 변화를 시키는 교육의 가장 리더들이신 것 같습니다. 그럼 오늘도 좋은 하루 되세요. 감사합니다. 감사합니다.